꿈은 우리의 내면 깊은 곳에서 일어나는 감정과 무의식을 반영하며, 잡는 꿈은 여러 가지 상징적 의미를 가질 수 있습니다. 사람들은 종종 자신이 무언가를 붙잡는 꿈을 꾸며, 이는 그들의 목표, 감정, 혹은 어떤 상황을 통제하려는 무의식적인 욕구를 드러냅니다. 이 영상에서는 잡는 꿈을 꾸는 이유와 그 해석, 그리고 다양한 실제 사례를 통해 이 꿈이 전달하는 메시지를 탐구하겠습니다. 잡는 꿈은 다양한 이유로 발생할 수 있으며, 그 의미는 꿈의 상황과 맥락에 따라 크게 달라질 수 있습니다. 일반적으로 잡다라는 행위는 무언가를 얻거나, 통제하거나, 놓치지 않으려는 노력을 상징합니다. 꿈 속에서 무언가를 잡는 상황은 꿈을 꾸는 사람이 현재 자신의 삶에서 무언가를 소유하고자 하거나 통제하고자 하는 욕구를 나타낼 수 있습니다. 이 외에도 감정적, 관계적, 혹은 물질적 측면에서 무언가를 붙잡으려는 시도를 반영할 수 있습니다. 꿈 속에서 무언가를 잡는 행위는 목표를 성취하려는 강한 욕구를 반영합니다. 꿈을 꾸는 사람이 인생에서 어떤 특정한 목표를 추구하고 있다면, 그 목표를 잡는 꿈은 그가 그 목표를 이루기 위해 노력하고 있다는 상징일 수 있습니다. 이는 목표를 달성하려는 강한 의지를 보여주는 것일 수 있으며, 특히 목표가 가까워졌음을 나타낼 수도 있습니다. 예를 들어, 꿈 속에서 금메달을 잡거나 높은 곳에 있는 물건을 잡는 경우는 성공과 성취의 상징일 수 있습니다. 잡는 꿈은 통제력을 상징하기도 합니다. 꿈 속에서 무언가를 잡는 행위는 꿈을 꾸는 사람이 자신의 삶에서 통제권을 잃지 않으려는 욕구를 나타낼 수 있습니다. 이는 특히 직장에서의 역할, 가족 내에서의 위치, 혹은 인간관계에서의 통제력을 의미할 수 있습니다. 무언가가 손에서 빠져나가려 하거나 잡지 못하는 꿈을 꾸는 경우, 이는 꿈을 꾸는 사람이 현실에서 어떤 부분에서 통제력을 잃어가고 있음을 나타낼 수 있습니다. 또한, 잡는 꿈은 관계에 대한 상징일 수 있습니다. 인간관계에서 누군가를 잡는 꿈은 그 관계를 유지하려는 의지를 나타낼 수 있으며, 그 관계가 중요한 의미를 가진다는 것을 상징할 수 있습니다. 예를 들어, 꿈 속에서 누군가의 손을 잡는 꿈은 그 사람과의 관계를 유지하려는 강한 욕구를 상징하며, 상대방과의 감정적 유대가 강하다는 것을 보여줍니다. 무언가를 잡으려 하지만, 계속해서 놓치거나 잡지 못하는 꿈은 꿈을 꾸는 사람이 현실에서 어떤 두려움이나 불안을 느끼고 있음을 나타낼 수 있습니다. 이는 통제력의 상실이나 중요한 것을 잃을 것에 대한 두려움을 반영하는 꿈일 수 있습니다. 잡을 수 없는 상황은 꿈을 꾸는 사람이 현실에서 경험하는 좌절감을 상징하며, 이러한 꿈은 종종 실패나 상실에 대한 두려움을 나타냅니다. 꿈 속에서 물건을 잡는 장면은 꿈을 꾸는 사람이 현실에서 목표나 바람을 실현하려는 노력을 상징합니다. 특히 금전적이거나 물질적인 가치를 가진 물건을 잡는 꿈은 현실에서 경제적 성취나 물질적인 풍요를 예고할 수 있습니다. 물건을 잡는 꿈은 또한 자신의 능력과 가능성에 대한 자신감을 나타내기도 하며, 꿈 속에서 물건을 쉽게 잡았다면 목표를 이루기 위한 노력이 성공적일 가능성이 큽니다. 사람을 잡는 꿈은 인간관계에 대한 상징으로, 꿈 속에서 특정 인물을 잡는 장면은 그 사람과의 관계를 유지하려는 강한 의지를 반영할 수 있습니다. 예를 들어, 연인의 손을 잡는 꿈은 그 사람과의 감정적 유대를 상징하며, 관계의 안정성을 나타냅니다. 반대로 누군가를 잡으려 하지만, 그를 놓치는 꿈은 관계에서의 불안이나 갈등을 나타낼 수 있습니다. 또한, 꿈 속에서 누군가를 붙잡는 것은 그 사람에게 의지하거나 도움을 요청하고자 하는 내면의 소망을 반영할 수도 있습니다. 동물을 잡는 꿈은 꿈을 꾸는 사람이 자신의 감정이나 본능을 통제하려는 노력을 상징합니다. 예를 들어, 강한 동물이나 맹수를 잡는 꿈은 자신의 분노나 공격적인 감정을 통제하려는 노력을 나타낼 수 있습니다. 반면에, 작은 동물이나 새를 잡는 꿈은 순수한 감정이나 약한 측면을 보호하려는 욕구를 나타낼 수 있습니다. 동물을 잡는 꿈은 종종 내면의 감정을 다루는 방식에 대한 상징적인 메시지를 전달합니다. 꿈 속에서 무언가를 잡으려 하지만, 계속해서 놓치거나 잡지 못하는 꿈은 실패에 대한 두려움이나 통제력의 상실을 나타낼 수 있습니다. 이러한 꿈은 꿈을 꾸는 사람이 현실에서 중요한 기회를 놓쳤다고 느끼거나, 인생의 중요한 부분에서 불안감을 느끼고 있음을 나타낼 수 있습니다. 이 꿈은 또한 자신이 원하는 것을 얻기 위해 더 많은 노력이 필요하다는 신호일 수 있습니다. 살해 1목표를 잡는 꿈 한 직장인은 꿈에서 자신이 높은 곳에 걸려있는 금메달을 잡는 꿈을 꾸었습니다. 그는 금메달을 향해 끊임없이 손을 뻗었고, 마침내 그것을 잡을 수 있었습니다. 이 꿈은 직장에서의 목표를 상징하며, 그는 그 후 실제로 중요한 프로젝트에서 성공을 거두게 되었습니다. 금메달을 잡는 꿈은 성취와 성공의 상징으로, 꿈을 꾸는 사람이 자신의 노력에 대한 결실을 맺게 될 것을 예고한 것으로 해석됩니다. 살해 2연인의 손을 잡는 꿈 한 연인은 꿈에서 자신의 연인의 손을 잡고 있는 장면을 보았습니다. 그들은 꿈 속에서 서로의 손을 놓지 않았고, 매우 안정적이고 행복한 기분을 느꼈습니다. 이 꿈은 그들의 관계가 안정적이며, 서로에 대한 감정적 유대가 깊다는 것을 상징합니다. 손을 잡는 꿈은 관계의 지속성과 안정성을 상징하며, 실제로 그들은 그 후 관계에서 더욱 깊은 신뢰를 쌓게 되었습니다. 살해 3무언가를 놓치는 꿈 한 대학생은 꿈에서 중요한 시험지를 잡으려 했지만, 계속해서 놓치는 꿈을 꾸었습니다. 그는 매우 불안한 기분을 느꼈고, 시험지를 잡지 못하는 자신을 보며 좌절감을 느꼈습니다. 이 꿈은 실제로 그가 학업에서 느끼는 불안과 스트레스를 반영한 것으로, 그는 중요한 시험에서 실패할 것에 대한 두려움을 가지고 있었습니다. 이 꿈은 그가 현실에서 느끼는 압박감과 실패에 대한 두려움을 상징합니다. 살해 4동물을 잡는 꿈 한 어린 소년은 꿈에서 작은 새를 잡으려는 장면을 보았습니다. 그녀는 새를 놓치지 않으려 노력했지만, 새는 계속해서 그녀의 손에서 빠져나갔습니다. 이 꿈은 그녀가 현실에서 자신의 감정을 통제하지 못하고 있다는 것을 반영한 것으로, 그녀는 감정적인 어려움을 겪고 있었습니다. 새를 잡지 못하는 꿈은 그녀가 자신의 감정이나 상황을 통제하지 못하고 있음을 나타냅니다. 잡는 꿈은 단순히 무언가를 붙잡는 행위를 넘어, 우리의 내면, 깊숙한 곳에서 일어나는 감정, 욕구, 거리고 불안을 반영합니다. 이 꿈을 통해 우리는 자신의 목표, 관계, 감정의 통제 등에 대한 통찰을 얻을 수 있으며, 이를 바탕으로 더욱 풍요로운 삶을 살아갈 수 있습니다. 꿈은 우리에게 중요한 메시지를 전달하는 도구이며, 이를 잘 이해하고 활용하는 것이 중요합니다. 놈두렁에서 개를 잡는 꿈을 꾸게 되면 예상치 않은 계기로 꿈에 개를 잡은 만큼의 상당한 재물을 얻게 된다. 재물과 돈이 생기고 운수대통하게 된다. 행제, 선물, 물품, 먹거리가 생긴다. 논에서 개를 잡는 꿈 그 잡은 수요만큼의 돈이 생긴다. 높이 뛴 벼룩이 바닥에 앉을 때 잡는 꿈 높이 뛴 벼룩이 바닥에 앉을 때 잡는 꿈을 꾸게 되면 공직자는 전부되거나 전직한다. 누군가 와서 손을 정답게 잡는 꿈 누군가 와서 손을 정답게 잡는 꿈을 꾸게 되면 가까운 사람의 도움을 부담 없이 받게 된다. 누군가의 손을 잡는 꿈 가까운 사람의 도움을 받게 된다. 누런 사슴이 안방으로 뛰어들어 잡는 꿈 태몸으로 아들을 낳을 꿈이다. 다리 아래서 물고기를 잡는 것을 지켜보는 꿈 다리 아래서 물고기를 잡는 것을 지켜보는 꿈을 꾸게 되면 자기보다 못한 사람이 학업, 사업 등에서 좋은 실적을 올리는 것을 암시한다. 다리에 파란 끈이 묶인 비둘기를 잡는 꿈 다리에 파란 끈이 묶인 비둘기를 잡는 꿈을 꾸게 되면 가출한 여성이나 술집 여종업원들과 일시적으로 문란한 생활을 하게 된다. 다슬기를 잡는 꿈 길몽으로 결혼이나 취직이 될 꿈 달리는 쥐를 돌로 쳐서 잡는 꿈 잔끼를 잘 부리는 수인배를 설득시켜 이를 성사시킬 수 있다. 닭을 잡는 꿈 닭을 잡는 꿈은 우연한 기회에 횡재를 하거나 아주 기뻐할 만한 일이 생길 것을 의미한다. 예를 들면 공모전이나 심사를 거쳐야 하는 일에서 채택되어 상을 받는다. 대형 어선이 바다에서 물고기를 목 잡는 꿈 자사의 경영 전략과 기술 및 정보 부족으로 수출 경쟁력이 약화되고 오랜 기간에 걸쳐 어려움을 겪게 된다. 중단, 실패, 고난, 불경기 등의 불운이 닥친다. 도둑 잡는 꿈 도둑이 나오는 꿈은 생각지도 못한 소식이 들려온다는 것을 의미합니다. 이러한 소식은 보통은 좋은 소식일 가능성이 있습니다. 이러한 도둑을 쫓아가는 꿈은 자신에게 소중한 것을 되찾고 싶은 마음이 반영된 것입니다. 이러한 도둑을 잡았다면 소중한 것을 보호하게 되는 꿈입니다. 도망가는 쥐를 돌로 잡는 꿈 잔머리를 굴리는 사람이나 한군데 몰두하는 사람을 설득하여 이를 성사시킴 골치 썩이던 일이 잘 풀려 성사되는 꿈 독수리가 멧돼지를 낚아채 잡는 꿈 어떤 목적을 위하여 강직 투철한 사명감과 용감한 정신으로 일사불란하게 신속 정확히 업무를 수행한다는 뜻이다. 투자, 행제, 재물, 낙철 등의 기룐이다. 동굴 속에서 어떤 짐승을 잡는 꿈 복권에 당첨되거나 수험생은 어려운 관문을 통과하여 합격될 수 있다. 동물의 목을 잡는 꿈 입학시험, 고시 등에서 우수한 성적으로 합격된다. 길가에서 거북이를 잡는 꿈 뜻밖의 행제수로 빼돈을 만지게 된다. 재물, 돈, 식복, 행제 등이 있다. 길을 가다가 코뿔소를 만나 이내 뿔을 잡는 꿈 뜻밖의 귀인을 만나 협조와 도움을 받고 큰 대업을 이룬다. 승진, 입신 출세를 하게 된다. 길을 걸어가다가 콧가지를 잡는 꿈 공원이나 문화의 공간에서 우연히 곱고 예쁜 사랑을 만난다. 깊은 산중에서 사슴을 잡는 꿈 깊은 산중에서 사슴을 잡는 꿈을 꾸게 되면 국가구시나 권위있는 시험에 좋은 성적으로 합격해 원하는 일을 할 수 있다. 꽃게 잡는 꿈 꽃게와 관련된 꿈은 물고기 꿈과 일맥상통하는 면이 있습니다. 꽃게를 잡게 되면 재물이 들어온다고 보는 견해가 많이 있습니다. 하지만 이 개가 꽃게나 일반적인 개가 아니라 다른 특징이 있는 개라면 해몽은 달라질 수도 있음을 유렴해야 합니다. 꽃밭에서 놀다가 제비를 잡는 꿈 문화예술의 공간에서 아름다운 사랑을 낳는다. 애인, 친구, 재물, 구애 등이 있다. 꿀꼬리가 품 안으로 날아들거나 두 손으로 잡는 꿈 남성인 경우 아름다운 여성을 만나게 되거나 권력과 명예를 얻게 되고 태몽인 경우에는 장차 태어날 아이가 유명인이나 가수가 되어 세상의 이름을 떨치게 된다. 나무 위에 올라가 뻑뻑새를 잡는 꿈 임산부는 예쁘고 훌륭한 딸을 낳는 태몽이다. 행제, 재물, 돈 물품, 선물 취득 등이 있다. 낚시로 많은 보고대를 잡는 꿈 복권 등으로 뜻하지 않은 돈을 얻거나 행제하여 재물을 쌓는다. 낚시로 물고기 잡는 꿈 낚시로 물고기 잡는 꿈은 길몽으로 해몽됩니다. 자신의 능력을 살려서 금전적인 이익을 얻을 수 있습니다. 하지만 부정적인 방법으로 재물을 모으게 된다면 손실을 볼 수 있기 때문에 조심해야 합니다. 낚시를 할 때 장어나 가물치 같은 미끄러운 물고기를 잡는 꿈 매우 어려운 일이 이루어집니다. 예를 들면 시험에 응시하거나 취직, 돈 벌기, 연애, 구인 등의 일이 성사가 됨을 의미합니다. 낚시질로 싱싱한 물고기를 잡는 꿈 계략이나 지혜로 돈을 버는 등 계획하고 있는 일이 성사되고 사람이나 일거리를 얻게 됨 날고 있는 인구 한 마리를 손으로 잡는 꿈 어떤 문화의 공간이나 모임에서 예쁜 사랑을 낳게 된다. 행제, 재물, 성취 등이 있다. 날아가는 봉황새를 손으로 잡는 꿈 북이 국명하고 입신 출세하여 만인의 대표자가 된다. 뜻밖의 오운을 잡는다. 날아가는 새를 잡는 꿈 외부로부터 소식이 있을 징조이다. 남의 집 비둘기가 날아와서 잡는 꿈 비둘기는 평화와 선량한 사람을 나타내므로 남의 집에 있던 여인, 가정부가 내려와 한동안 살게 된다. 그러나 새는 종래 하늘로 날아가므로 언젠가는 떠나게 된다. 돼지 잡는 꿈 돼지 꿈 하면 재물을 얻게 되는 것으로 알고 있는 사람이 많습니다. 상당수의 많은 복권 당첨자가 돼지 꿈을 꾸게 돼지요. 돼지 잡는 꿈 역시 많은 좋은 돼지 꿈 중에 하나입니다. 이 꿈을 꾸고 난 뒤에 이권을 획득하는 등으로 실현되는 경우가 많이 있다고 합니다. 돼지를 해치러 오는 허랑이와 사자를 때려잡는 꿈 태몽으로 출산이 순조롭게 이루어질 징조 두꺼비를 잡는 꿈 여자는 임신을 하여 훌륭한 자식을 낳고 사업가는 큰 돈을 벌어 부자가 된 많은 벌대를 한 손으로 잡는 꿈 뜻밖의 횡재수가 있어 재수가 대통하다. 작은 사법권과 명예를 얻는다. 많은 조개를 잡는 꿈 미혼녀의 경우 혼담이 오가고 자신의 창작물을 남에게 보여주게 되며 임신한 사람은 여아를 낳기 쉽다. 아기가 장차 많은 재물, 사업체, 창작물 등을 성취시킬 사람이 된다. 말라가는 저수지나 흙탕물 속에서 많은 물고기를 잡는 꿈 정당치 못한 행위로 재물을 모으게 됨 맑은 냇가에서 거북이를 잡는 꿈 생산, 유통, 식품, 무역업 등에 투자하여 사업 성과를 올리고 떼돈을 벌게 된다. 새로운 상품을 개발하여 국내의 시장을 개척하게 된다. 맑은 냇가에서 미꾸라지를 잡는 꿈 임산부는 똘똘한 옥둥절을 안는 태몽이다. 행제, 재물, 식복이 생긴다. 맑은 물에서 맨손으로 연어를 잡는 꿈 백수건달이 뜻밖의 행제를 하여 쾌제를 부르게 된다. 총각의 어떤 모임이나 문화의 광장에서 현모양처감의 여인을 낳는다. 맑은 물에서 월척의 잉어를 잡는 꿈 확 트인 문화의 공간에서 멋진 애인을 낳는다. 행제, 재물, 누운 먹거리 등이 생긴다. 맑은 물 위에서 물오리를 잡는 꿈 생산, 유통, 식품업 등에 투자하여 많은 돈을 벌게 된다. 맑은 물이 있는 도랑에서 우렁이를 잡는 꿈 딸을 낳는 태몽 태몽이 아니라면 길몽 맑은 물에서 다슬기 잡는 꿈 길몽으로 결혼이나 취직이 될 꿈 맹수나 허랑이를 때려잡는 꿈 태몽으로 아들을 출산할 수 있다. 머린이를 잡는 꿈 구란한 상황이나 우려인이 해결, 해소될 것임을 암시하는 꿈 맥이 잡는 꿈 아들 태몽 맑돼지를 잡는 꿈 대학 입학, 고시 합격, 권리 확보 등이 뜻대로 성사된다. 모기를 잡는 꿈 하기 싫은 일을 억지로 해야 하는 상황이 생길 수 있다. 몽둥이로 귀신을 때려잡는 꿈 몽둥이로 귀신을 때려잡는 꿈을 꾸게 되면 한동안 고심하던 일이 해결되어 생활의 안정을 찾는다. 물가에서 손으로 큰 뱀장어를 잡는 꿈 주어진 복만큼 많은 돈을 거머쥔다. 행제, 재물, 돈이 생긴다. 구인과 세댁은 임시를 하여 똘똘한 아들을 낳는다. 한미천을 잡는다. 물가의 풀 속에서 물고기를 잡는 꿈 가업이 안정되고 경영하는 일에 성취 발전이 따르게 된다. 물개를 붙잡는 꿈 많은 재물이 생김 물고기를 웅덩이에서 많이 잡는 꿈 사업이 순조롭게 풀리며 돈의 출처가 다양하여 고갈되지 않음 물고기를 잡는 꿈 물고기를 잡는 꿈을 꾸게 되면 개천이나 논바닥 천수당 웅덩이에서 물고기를 잡으면 많은 재물을 모은다. 그러나 저수지, 호수, 댐에서 잡으면 회사 공금을 잘못 운용해 누군가에게 도움을 청할 일이 생긴다. 물고기를 저수지에서 많이 잡는 꿈 남에게 도움을 받을 어려운 일이 생긴다. 물속에서 우렁을 잡는 꿈 딸을 낳는 태몽 태몽이 아니라면 길몽 물이 마른 저수지 바닥에서 물고기를 잡는 꿈 물이 마른 저수지 바닥에서 물고기를 잡는 꿈은 정당하지 않은 수단으로 돈을 모으게 됨을 의미한다. 과연 그렇게 돈을 모을 것인가에 대해 고민하는 시간이 필요하다. 바다에서 고래를 잡는 꿈 우연히 무역업에 손을 댄 것이 호황을 맞아 상장회사로 등극하게 된다. 바다에서 그물로 고기 잡는 꿈 한꺼번에 많은 재물을 얻게 된다는 암시의 꿈 바다에서 소라와 바지락을 잡는 꿈 딸 태몽 바다에서 조개 잡는 꿈 미혼녀의 경우 온담이 오가고 자신의 창작물을 남에게 보여주게 되며 임신한 사람은 여아를 낳기 쉽다. 아기가 장차 많은 재물, 사업체, 창작물 등을 성취시킬 사람이 된다. 바닷가에서 문어를 많이 잡는 꿈 새로운 신상품을 개발하여 국내의 시장에 내놓았더니 소비자로부터 인기가 좋아 상품 가치가 치솟게 되고 엄청난 수익을 올리게 된다. 바닷가에서 물놀이를 하다가 황소 만한 문어를 잡는 꿈 무역업에 투자하여 사업 성과를 올리고 많은 돈을 벌게 된다. 행제를 하게 된다. 바닷가에서 새우를 손으로 잡는 꿈 어려움을 극복하고 노력하여 자수성 가하게 된다. 태몽일 경우 아들을 출산한다. 바닷가에서 오징어를 잡는 꿈 지혜로운 딸을 낳게 됨 바둑을 두는데 자신이 흰 돌을 잡는 꿈 자기의 경쟁자를 쉽게 공략할 수 있음을 예시하는 꿈 바지락 잡는 꿈 딸 태몽 바퀴벌레 잡는 꿈 바퀴벌레는 정보 지식을 상징합니다. 그렇기 때문에 바퀴벌레를 잡는 꿈은 이러한 지식을 얻을 기회가 있다고 보면 됩니다. 바퀴벌레를 깨끗이 다 잡는 꿈 바퀴벌레를 깨끗이 다 잡는 꿈을 꾸게 되면 벌레를 모두 잡아 빈자루에 나오면 자료나 정보를 수집하게 되고 중요 업무를 맡아 처리한다. 반두로 물고기를 잡는 꿈 비교적 적은 재물이 생기거나 많은 재물을 여러 번에 나누어 돈을 벌일과 관계하게 되고 작은 상공을 여러 번 이루게 된다. 방 안에 들어온 쥐를 때려 잡는 꿈 직장에서 횡령을 하거나 어떤 단체에서 부정한 일을 한 자를 밝혀내거나 일의 중계자나 협조자를 찾음 방 안에 들어온 쥐를 잡는 꿈 자신에게 해가 되는 사람이 없어지고 좋은 친구나 동업자를 만나는 꿈 방울새를 잡는 꿈 구인과 새댁은 임시를 하여 예쁜 딸을 낳는다. 취미생활, 재물, 취득 등의 길조이다. 밭에서 멧돼지를 잡는 꿈 생각지도 않은 행제로 인하여 집안에 희소식이나 파티를 열게 된다. 재물, 돈이 생긴다. 배 타고 그물을 던져서 물고기를 잡는 꿈 많은 재물을 편리한 방법에 의해서 거나 자신이 원하는 직업을 얻을 암시적 표현입니다. 뱀을 잡는 꿈 뱀을 잡는다는 것은 돌을 잡는 것과 같습니다. 뱀을 잡는 것은 굉장한 용기가 필요하지요. 하지만 잡았다가 놓치면 재물이 도망가게 됩니다. 그리고 도망가서도 안 됩니다. 재물이 나갈 수 있습니다. 뱀장어처럼 미끈미끈한 고기를 잡는 꿈 뱀장어처럼 미끈미끈한 고기를 잡는 꿈을 꾸게 되면 입학, 피업, 결혼 등 새로운 환경을 접하거나 시작하게 될 징조다. 보트를 타고 벌판에 있는 하천에서 물고기를 잡는 꿈 어떤 잡지의 작품을 연재하여 뿌어놓은 고루를 받게 됨. 부인과 새댁이 개구리를 잡는 꿈 퇴몽으로 부인과 새댁은 임신을 하여 제주 덩어리 자식을 낳아 입신 출세시킨다. 뿔이 달린 뱀을 손으로 잡는 꿈 각종 시험과 고시에 합격하여 입신 출세하게 된다. 입하, 승진, 당선, 승리 등의 길조이다. 사냥꾼이 총으로 공을 잡는 꿈 총소리는 사냥꾼과 공의 중간에서 나무로 거간 꿈, 중개인, 중매인 등을 뜻한다. 소리가 난 것은 크게 소문나고 소식이 먼데서 오는 것을 뜻하며 꽁을 잡으면 이를 성취하게 되고 재물이 생기게 된다. 사슴을 잡는 꿈 사슴을 잡는 꿈을 꾸게 되면 자기가 소망하던 곳에 입학하거나 취업을 하고 미혼자의 경우 원순하고 훌륭한 배우자를 만나게 된다. 사슴이 나타나 자신이 잡는 꿈 시험이나 노력을 필요로 하는 일에서 우수한 성적을 냄 산속에서 여우를 잡는 꿈 일종의 힘의 획득이라고 할 수 있습니다. 산에서 꽁을 잡는 포수의 총소리를 크게 듣게 되는 꿈 결혼을 추선하는 사람이나 어떤 일에 중개인이 사람을 몰색한다는 소식을 듣게 된다. 산에서 노루를 잡는 꿈 산에서 노루를 잡는 꿈을 꾸게 되면 학생은 입학시험에 우수한 성적으로 합격하고 일반인은 권세나 명예 등을 얻는다. 산에서 산토끼를 잡는 꿈 새로운 사업에 투자하여 사업선거가 좋고 날로 번창한다. 상대방의 손을 포개어 잡는 꿈 상대방의 손을 포개어 잡는 꿈은 제자, 형제, 연인 등으로부터 도움을 받을 수 있다. 새끼 호랑이 잡는 꿈 새끼 호랑이 잡는 꿈은 뜻밖의 곳에서 수익으로 돈을 얻을 수라는 것을 암시하고 있습니다. 임시 수입 등 재원이 무섭게 올라간다고 합니다. 또한 임신을 하고 있는 여성과 아내가 임신한 남자가 이 꿈을 꾼 경우는 장차 훌륭하게 자랄 아이를 낳는다는 태몽이기도 합니다. 새를 잡는 꿈 새를 잡는 꿈은 원하는 일을 이루거나 가까이 하고 싶은 사람과 마음이 통할 것을 암시한다. 또는 재물이 생기거나 공모전과 같은데 출전하여 입상한다. 선조의 묘 자리를 잡는 꿈 선조의 묘 자리를 잡는 꿈을 꾸게 되면 정들었던 집을 옮기거나 오래된 주택으로 이사하게 된다. 손으로 반딧불을 잡는 꿈 사랑과 행운의 열쇠를 손으로 거머쥔다. 행제, 재물, 돈, 물품, 식품, 취득 등의 기룬이다. 손으로 보왕새를 잡는 꿈 북이 공명하고 일치월장하게 된다. 문화의 공간에서 멋진 애인을 낳는다. 자를 잡는 womb 편의 길을 이용해 찍어